一、 變多， 變多， 變多。 櫳毛蟲會變多靚靚个葉仔。 櫳毛蟲會變多靚靚个葉子。 櫳毛蟲會變多靚靚个葉仔。 二、 除忒， 除忒， 除忒。 摎這草除忒佢。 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 三、 出現， 出現， 出現。 天光共出現在東片會好天。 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 四、得著， 得著， 得著阿君，得著好空。 得著阿君，得著好空。 五、跌忒， 跌忒，毋見忒。 跌忒。 錢無袋好，跌忒咧。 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 六、 當然，當然。 當然， 當然。 係講愛做，當然愛做分佢好。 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 七、堵著， 堵著， 堵著賊賊，飛分石牯堵著咧，溜毋出去。 堵著賊賊，飛分石牯堵著咧，溜毋出去。 八、發現， 發現， 發現。 佢偷忒東西，分人發現。 重大个發現。 佢偷忒東西，分人發現。重大个發現。 佢偷忒東西，分人發現。重大个發現。 九、發生，發生麼个事？這上禮拜發生个。10、 發展， 發展，發展， 發展。 佢在屏東事業發展到十分好。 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 11、 結束，球賽結束。